ވިސްނުމާ ފިކުރު ސްޕޮންސަ ކުރީ ޓެޕް ކޮންސްޓްރަކްޝަން، ތިރުމާ އަދި ޖިލްބާބް ސޭލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ވިސްނުމާ ފިކުރުގެ ދެވަނަ ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން އެމްއެންބީސީއާ ޖަމިއްޔަތުއް ސަލަފް ގުޅިގެން އުފައްދާފައިވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ މަޤްޞަދަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިފައިވާ އިޖްތިމާޢީ ބައެއް މައްސަލަތަކަށް އަލިއަޅުވާލާ، އަދި އެކަމުގެ ޙައްލު ތިބޭފުޅުންނަށް ގެނެސްދިނުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، كل مولود يولد على الفطرة، فأبواه يهودانه أو ينصرانه أو يمجسانه. މާނައީ، އުފަންވާ ކޮންމެ ދަރިޔަކުމެ އުފަންވަނީ ހަމަ ފިޠުރަތުގެ ސާފުކަން މައްޗަށެ. ފަހެ އެކުއްޖާ ޔަހޫދީއަކަށް ހަދަނީވެސް، އަދި ނަޞްރާނީއަކަށް ހަދަނީވެސް، އަދި މަޖޫސީއަކަށް ހަދަނީވެސް ހަމަ އެކުއްޖާގެ މައިންބަފައިންނެ. ވިސްނުމާ ފިކުރު ސްޕޮންސަ ކުރީ ޓެޕް ކޮންސްޓްރަކްޝަން، ތިރުމާ އަދި ޖިލްބާބް ސޭލް. އަދި ކޮންމެ ރެޔަކުވެސް އެރެއެއްގެ މައުޟޫޢާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ރިޕޯޓެއް ހުށަހަޅާލަން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުގަނޑު މި ގެނެސްދެނީ މިރޭގެ މައުޟޫޢު ތަރުބިޔަތާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ ވަރަށް ޚާއްޞަ ރިޕޯޓެއް. އިންސާނަކު އުފެދިފައިވަނީ ދެކަމެއް ޖަމާވެގެން. އެއީ މާއްދީ ހަށިގަނޑަކާ ރޫޙާނީ ފުރާނަޔަކުން. ފުރާނަ ހަށިގަނޑަށް ފުމެލެވޭ ހިނދުން ނަފްސު ވުޖޫދަށް އާދޭ. ފުރާނަޔަކީ އޭގެ ޚަބަރެއް އެއްވެސް މަޚުލޫޤަކަށް ލިބިގެންވާ އެއްޗެއް ނޫން. އަދި ކިއެއްތަ، ފުރާނައިގެ މައްޗަށް އެއްވެސް އިޚްތިޔާރެއް ލިބިގެން ނުވޭ. އެހެނަސް މާއްދީ ހަށިގަނޑަކީ އިންސާނާޔަށް އޭގެ މައްޗަށް މަޙްދޫދު ކުރެވިގެންވާ އިޚްތިޔާރުތަކެއް ދެއްވިގެންވާ އެއްޗެއް. މިދެންނެވި އިންސާނާ އޭނާގެ ހަށިގަނޑުގެ ވުޖޫދުގެ ބޭނުން ހިފަނީ ނުވަތަ ޙަރަކާތް ކުރަނީ އޭނާގެ ބުއްދިއަށް ވިސްނޭ ގޮތަށް. އެގޮތުން އިންސާނާ ދުނިޔޭގަ އުޅެން ފަށާ. މިފަދަ 3 ލައްކަ އިންސާނުން މި ދިވެހި ދީބުގައިވެސް ދިރިއުޅެމުންދޭ. މި ދީބުގަ ދިރިއުޅެމުންދާ އިންސާނުންގެ ޢަމަލުތަކުގެ މުޙާސަބާ ކުރަމުންދާ މީހަކަށް މި ކުޑަކުޑަ ދައުލަތުން ފެނިގެން ދާނީ ކޮން ކޮން ކަންތައްތަކެއްތޯ ޚިޔާލު ކޮށްލެއްވިންތޯ؟ އަޅުގަނޑުމެންގެ މުސްލިމް މުޖްތަމަޢުން މި ފެންނަ ނުބައި ނުލަފާ ޖަރީމާތައް ޢާއްމުވެ، އަތްނުފޯރާ ފަށަށް ގޮސްފައިވަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް ދެވޭ ތަޢުލީމާ، ދެވޭ ތަރުބިއްޔަތާ، ތަރުބިޔަތު ކުރާ ފަރާތްތަކުގެ އިހުމާލުގެ ސަބަބުން. އަޅުގަނޑުމެންގެ މައިންބަފައިން އަހައްމިޔަތުކަން ދީފައިވާ ކަމަކީ ދަރިން ބަލާ ބޮޑުކުރުން، ދަރިންނަށް ތަޢުލީމް ދިނުން. ނަމަވެސް، ދަރިންގެ ތަރުބިޔަތާ ދޭތެރޭ ފަރުވާކުޑަކޮށްލައިފައިވޭ. ކޮންމެއަކަސް، ދަރިން ބެލުމާ ދަރިން ތަރުބިޔަތު ކުރުމަކީ މުޅިން ދެކަމެއް. އެކަމުގެ ހެކި މިއަދު މުޖްތަމަޢު ތެރެއިން މިދަނީ ފެންނަމުން. މައިންނަށް ވިސްނިފަ އޮންނަނީ ރަނގަޅު ކާނާ ދިނުމާ ދަރިފުޅުގެ ޞިއްޙަތާ ތަޢުލީމް. އެހެނަސް، އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނަށް މައިންބަފައިން ގޭތެރޭގަ އިސްލާމީ އާދަކާދަތަކާ އަޚްލާޤާ ތަރުބިޔަތަށް އަހައްމިޔަތުކަން ދިނުން. މިއީ ގޭތެރެއިން ކުރެވިދާނެ ކަމެއް. ގެއިން ސްކޫލަށް ދިޔުމަށްފަހު ސްކޫލްގަ އަޅުގަނޑުމެންނަށް މި ދެވޭ ޒަމާނީ ތަޢުލީމާ އެއްވަރަށް އިސްލާމީ ތަޢުލީމާ ތަރުބިޔަތު ސްކޫލުން ވެސް ކުއްޖާ އުނގަންނައިދިނުން. ކޮންމެއަކަސް ޕްރައިމަރީ ސްކޫލްގެ ފުރަތަމަ ކުލާހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާ ކޮށްދެނިގަތުން ފުރަތަމަ ކަމަކަށް އުނގަންނައިދޭން ޖެހޭ. އެއީ އެހެން އެއްވެސް ތަޢުލީމެއް ދިނުމުގެ ކުރިން ހެއްދެވި ފަރާތާ އެކަލާނގެ ޙައްޤުތައް ދެނެގަތުމަކީ ކޮންމެ މުސްލިމަކަށް ލާޒިމް ކަމެއް. ހެއްދެވި ފަރާތް މަޢުރިފާކޮށް ދެނިގަންނަން ނޭނގިއްޖެ ނަމަ، އެކުއްޖާ ބިރުވެތިވާނެ އެއްވެސް ފަރާތެއް ނުހުންނާނެ. ނަތީޖާއަކީ ކުށްތަކާ ޖަރީމާތަކަށް އަރައިގަންނަ ކުދިންނަށް ދަރިން ވެގެން ދިއުން. އެހެނީ، އިންސާނަކު އޭނާގެ މައްޗަށް އޭނާ ފަދަ އެހެން އަނެކާގެ ބަސް ކިޔުމަކަށް ހިތެއް ނުރުހޭކަން އަޅުގަނޑުމެންނަށް އިންސާނީ މުޖްތަމަޢުތަކުން ނުފެނޭތޯ؟ އާދެ، ވިސްނުމާ ފިކުރު ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯގަ މިރޭ މި ތިއްބެވީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ޑިރެކްޓަރ އައްޝޭޚް އަޙްމަދު ފަހުމީ ދީދީ، އަދި ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް އިސްލާމިކް ސްޓަޑީޒްގެ އެކްޓިން ޑީން އައްޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ؟ ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު މިރޭ އަލިއަޅުވާން ގަސްތުކޮށްފައި މައުޟޫޢަކީ ތަރުބިޔަތު. އައްޝޭޚް އަޙްމަދު ފަހުމީ ދީދީއަކީ ތަޢުލީމީ ދާއިރާގަ 30 އަހަރު ހޭދަކުރާ ބޭފުޅެއް، އެހެންނޫންތޯ؟ އަދި މިހާރުވެސް ތަޢުލީމީ ދާއިރާގަ، އެހެންނޫންތޯ؟ އަޅުމެން ތެރޭގަ ފަހަކަށް އައިސް ކުޑަކުދިންގެ އަދި ޚާއްޞަކޮށް ޒުވާނުންގެ އަޚުލާގު ފެންވަރު ދަށްވާ ވާހަކަ. މީ ވަރަށް ގިނަ ބަޔަކު ދައްކާ ވާހަކައެއް، އަދި ވަރަށް ގިނަ ބަޔަކު މިކަމަށް އިއްތިފާގުވާ ވާހަކައެއް މީ. ވިދާޅުވެދެއްވާނެތޯ 30 އަހަރުގެ ތަޖުރިބާގެ އަލީގަ މި ކަންތައްތައް ކިހިނެއްތޯ މި ފުރޮޅިގެން މި އަންނަނީ، މި އަޚުލާގީ ފެންވަރު ދަށްވެގެން މި އަންނަނީ ކިހިނެއްވެގެންތޯ؟ އަދި 30 އަހަރުގެ ވާހަކަ ދައްކަން ވަރަށް ދަތިވާނެ ކަންނޭނގެ، ވަރަށް ގިނަ ދުވަސްތަކެއް ދެއްތޯ އެއީ. ދެން އެހެން ނަމަވެސް ހަމަ ތި ވިދާޅުވިހެން، މީގެ ކުރިޔާ މިހާރާ އެބަހުރި ތަފާތުތަކެއް. ކުދިންގެ އަޚްލާގަށް ނުވަތަ ސުލޫކަށް ބަދަލުތަކެއް އަންނަމުން އެބަދޭ. ދެން އޭގެ ތެރޭގަ ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތައް ވެސް އެބަހުރި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ހަމަ ހުރިހާ ކުދިންގެ އަޚްލާގު ގޯހެކޭ އަޅުގަނޑު ނުދަންނަވަން. އެހެން ނަމަވެސް، ދިވެހިރާއްޖެއަށް އެއް ދުވަހުން އަނެއް ދުވަހަށް މި ތައާރަފްވަމުންދާ އެހެން ތަންތަނުގެ، ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ހިނގާ އެކި ކަންތައްތައް ވަރަށް ބާރަށް ހަމަ ތައާރަފްވަމުން އެބަދޭ. އެހެން އޭގެ ސަބަބުން ބަދަލުތަކެއް އަންނަމުން އެބަދޭ. ދެން މި އަންނަ ބަދަލުތަކުގެ ތެރޭގަ ހަމަ ތި ވިދާޅުވާހެން ކިޔަވާ ކުދިންގެ ސުލޫކު ނުވަތަ އަޚްލާގު ހުންނަންވާ ގޮތަށް ނޫން ގޮތްގޮތަށް އަދި އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ނޫން ގޮތްގޮތަށް ބަދަލުތަކެއް އަންނަމުން އެބަދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާ އެއްކަމަކީ، އެންމެ ކުރީ ޒަމާނުގަ މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުން އޮތް ވަރަކަށެއް މިހާރަކު ނެތި. މިހެން ދަންނަވާއިރުވެސް ހަމަ މި ވަރަށް ރަނގަޅު ކުދިން ވެސް އެބައުޅޭ، ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކޮށްލި ފަދައިން. ހަމަ އެހެންމެ ކިޔަވާ ކުއްޖެއްގެ ހައިސިއްޔަތުން އެ ކުދިން އަދާކުރަން ޖެހޭ ވާޖިބުތައް، މިސާލަކަށް ސްކޫލަށް ބަރާބަރަށް ދިޔުމާ، ފިލާވަޅުތައް ކަނުލާ އަޑުއެހުމާ، މުދައްރިސުން އިރުޝާދުތަކަށް ތަބާވުމާ، މިކަންކަމުގަ ވެސް ހަމަ ބަދަލުތަކެއް އަންނަމުން އެބަދޭ. އެހެން ނޫންތޯ؟ އަދި އައްޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމަކީ ވެސް ހަމަ ތަޢުލީމީ ދާއިރާގަ އަދި އިޖްތިމާޢީ ދާއިރާގަ ހަމަ ހަރަކާތްތެރިވާ ބޭފުޅެއް. ކިހިނެއްތޯ ދެކިލައްވަނީ؟ އާދެ، މި ފަހުމީ ދެން ވަރަށް ތަޖުރިބާ ހުންނެވި ބޭފުޅެއް އެ ވާހަކަ ބަޔާންކޮށްދެއްވި. ރާއްޖޭގަ މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރުތަކާ، އަޅުގަނޑުމެންނަށް ކުރީގެ މީހުންގެ ފަރާތުން އަޑުއިވިފަ ހުރި ވާހަކަތަކާ ބަލާއިރު، ވަރަށް ބޮޑު ތަފާތެއް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ނުވަތަ އެނގޭ އެބަ ތަފާތު އެބަ ހުރިކަން. ކުރިން އެ ވިދާޅުވި ފަދައިން މި ކުރީގަ މައިންބަފައިންނަށް އިޙްތިރާމު ކުރުމާ، މުދައްރިސުންނަށް އިޙްތިރާމު ކުރުމާ، ބޮޑެތި މީހުންނަށް ކަމޭ ހިތުމާ، އަޅާލުމާ، އިނގޭތޯ؟ މިހެން ގޮސް މި ދަރިވަރުންގެ ކިބާގަ ނުވަތަ ޒުވާނުންގެ ކިބާގަ ނުވަތަ ޅަ އުމުރުގެ ކުދިންގެ ކިބާގަ އަޅުގަނޑުމެންގެ ދިވެހިން ރާއްޖޭގަ ފެނިފަ ހުރި މަންޒަރުތަކާ ޚިލާފު ގޮތްތަކެއް މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ތައާރަފުވޭ އެބަ ކޮންމެސް ވަރަކަށް. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ހަމަ ނުކިޔަމަންތެރިކަން ދެއްކުން ނުވަތަ ސްކޫލްތަކުގަ ވެސް، ގޭގަ ވެސް، އެހެން ތަންތާނގަ ވެސް، މައިންބަފައިންގެ ކޮންޓްރޯލުން، ބެލެނިވެރިންގެ ކޮންޓްރޯލުން ދަރިން ނައްޓާލައިގެން ގޮސް، އެކުދިން އުޅޭނެހާ ގޮތަކަށް އުޅެ، ބައެއް ކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. އެކަމުގެ ކަންބޮޑުވުން ބެލެނިވެރިންގެ ވެސް އެބަހުރި، މުދައްރިސުންގެ ވެސް އެބަހުރި، ކަމާބެހޭ އެހެން ފަރާތްތަކުގެ ވެސް އެބަހުރި. ހަމަ ހެޔޮ ވިސްނޭ ކޮންމެ މީހަކު ވެސް ކަންބޮޑުވާ ކަމެއް ހަގީގަތުގަ މި ބޮޑު ބަދަލުތައް. ކުރީގަ އުސްތާޒުންނަކީ ނުވަތަ މުދައްރިސުންނަކީ ދަރިވަރުން ވަރަށް އިޙްތިރާމުކޮށް ވަރަށް ލޯބިވާ ބައެއް. އެއީ އެމީހުންގެ ހަޔާތުގެ އެންމެ މުހިއްމު ބަޔަކީ އެއީ. ގޭތެރޭގަ މައިންބަފައިން ފިޔަވާ، ދެން ސްކޫލުގަ މި ހޭދަކުރާ ވަގުތުތަކުގަ އެއީ އެންމެ މުހިއްމު ބަޔަކީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މުޖުތަމަޢުން މި ފެންނަ ބައެއް ކަހަލަ މަންޒަރުތަކަށް ބަލާއިރުގަ މުދައްރިސުންނަށް ފުރައްސާރަ ކުރުމާ، ޖެއްސުން ކުރުމާ، އެ މުދައްރިސުންނަށް މަލާމާތް ކުރުމާ، ވަރަށް އަނެއް އިޙްތިރާމް ހުރި، ގަދަރު ހުރި ބޭބޭފުޅުން ކުލާހަށް ވަޑައިގަތީމަ ވެސް ޢިލްމީ ގޮތުންނާ އެހެން ކަންކަމު. އެކަމަކު ކުދިންގެ ފަރާތުން ބައެއް ފަހަރަށް މި ފެންނަ މަންޒަރުތައް އެއީ އެންމެ އެކަށީގެންވާ މަންޒަރުތަކެއް. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމެއް އަދި އެބަ އެއްބަޔަކު އަނެއް ބައެއްގެ ބޮލުގަ ޒިންމާ އަޅުވާކަން. މިސާލަކަށް ޓީޗަރުން ބެލެނިވެރިންގެ ބޮލުގަ. ނޫނީ މިސާލަކަށް ބެލެނިވެރިން ޓީޗަރުންގެ ބޮލުގަ މި ޒިންމާ އެބަ އަޅުވާ. ކޮބާތޯ މީގަ؟ މީ ދެން ވަރަށް ފަސޭހަ ކަމެއް އިނގޭތޯ. ތިމާ އެހެން މީހެއްގެ ބޮލުގަ ޒިންމާ އަޅުވާފަ، ތިމާ އެކަމުން ރެކިގެން ހުރުން ނުވަތަ ބަރީއަވެގެން ހުރުން އެއީ ވަރަށް ފަސޭހަ ކަމެއް. ކޮންމެ މީހަކަސް ކުރެވިދާނެ ކަމެއް. އެކަމަކު މަސްއޫލިއްޔަތު ނަގާގެން، ޒިންމާ ނަގާގެން އެކަން އަދާކުރަން، އެކަން ރަނގަޅު ކުރެވޭތޯ ބަލަން އުޅުން އެއީ މި އުނދަގޫ ކަމަކީ. ކުއްޖަކު ނުބައިވާ ވާހަކަ، ކުއްޖަކު ނުބައިވަމުންދާ ވާހަކަ، އެ ކުއްޖާގެ އަޚުލާގާ، އެ ކުއްޖާގެ ވިޔާނުދާ ކަމާ މި ވާހަކަތައް ދެއްކުން މީ ވަރަށް ފަސޭހަ ކަމެއް. އެކަމަކު އެ ކުއްޖާ އެއްކަލަ ޖެހިފަ ހުރި ދަލުން ސަލާމަތް ކޮށްގެން ރަނގަޅު މުޖުތަމަޢަށް ބޭނުން ހުރި، މައިންބަފައިން އިޙްތިރާމު ކުރާ، ގަދަރު ކުރާ، މުޖުތަމަޢަށް ބޭނުން ހުރި، ފައިދާ ހުރި މީހަކަށް އެ ކުއްޖާ ހެދުމަށް މަސައްކަތް ކުރުން އެއީ ޗެލެންޖިން ކަމަކީ، އަސްލު އުނދަގޫ ކަމަކީ. އިނގޭތަ؟ އަދި އަޅުމެންގެ ތެރެއަށް މި އިސްލާމީ ދަޢުވަތު ކުރިއަށްވުރެ ބޮޑަށް ހަލުވިކަމާއެކު ފެތުރިގެން އެބަދޭ. އެހެންނަމަވެސް ހަމަ އަބަދުވެސް ހަމަ ގިނަ މި އިވެނީ އަޚުލާޤު ފެންވަރު ދަށްވާ ވާހަކަ. މި އިސްލާމީ ދަޢުވަތު ފެތުރިގެން ދިޔުމާ އަޚުލާޤު ދަށްވާ ވާހަކަ މި އެއްގޮތަކަސް މި ގުޅޭ ދެ ވާހަކައެއް ނޫން މީކީ. ކިހިނެއްތޯ މީގެ؟ މި ވަނީ ކިހިނެއްތޯ؟ މީގަ މި ހޭލުންތެރިކަމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިގެން އެކަންކަން ކުރިއަށް ދާ އިރުގަ އަޚްލާގީ މައްސަލަތައް ދިމާވުމުގަ އެބަ ފާހަގަކުރެވޭ ބެލެނިވެރިން ނުވަތަ މައިންބަފައިންގެ މަސްއޫލިއްޔަތަށް ފުރިހަމައަށް އަދާ ނުކުރެވުން. އެގޮތުން ބައެއް ފަހަރަށް މި އެ އަޚްލާގީ ބައެއްކަހަލަ ކަންތައްތަކުގެ ތެރެއަށް ޒުވާނުން ނުވަތަ ޅަކުދިން ވަދެގެން ދާއިރު، އެކަންކަން އެނގި ތިބެ ބައެއް ބެލެނިވެރިން ނުވަތަ މައިންބަފައިން އެކަންކަން ހުއްޓުވުމަށް ބާރު ނާޅާ. ނުވަތަ ބައެއް ހާލަތްތަކުގަ އެކަންކަމަށް އެބަ ތާއީދު ކުރެވޭ ގޮތް އެބަ ދިމާވޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ބައެއް ބެލެނިވެރިންގެ އަމަލުތައް މި ހުންނަ ގޮތަކީ، ދަރިފުޅަކު ނުބައި ކަމެއް ނުކުރާނެ. އޭނާގެ ދަރިފުޅު އަބަދުވެސް ކުރާނީ ރަނގަޅު ކަންތައް. މީހަކަށް ފެނިގެން މިވެނި މީހެއްގެ ދަރިފުޅު މިހެން މިހެން އެހެން އެހެން ބުންޏަސް އެކަން ގަބޫލު ކުރާކަށް ބޭނުމެއް ނުވާނެ. އެއީ ތިމާގެ ދަރިފުޅު ތިމާއަށް އަބަދުވެސް ރަނގަޅުވާނެ. އެ ވިސްނުމުގަ އަބަދު ނުވަތަ ގިނަ ބައެއްގެ ވިސްނުން އެހެން ހުންނަ ކަމަށް ވަނީނަމަ، ނުވަތަ ބައެއްގެ ވިސްނުން އެހެން ހުރެއްޖެ ކަމަށް ވަނީނަމަ، އޭގެ ނޭދެވޭ އަސަރު މުޖުތަމަޢަށް ނުކޮށް ނުދާނެ. ނަތީޖާއަކަށް ވަނީ އެއްކަލަ ކުއްޖާއަށް މިކަން އެބަ ޔަގީންވޭ ކޮންމެސް ދިމަޔަކުން. އެނގިގެން އޭނާ ވިސްނަނީ ތިމަންނަ ކޮންމެ ގޮތަކަށް އުޅުނަސް ތިމަންނާގެ މަންމަޔާ ބައްޕަޔާ އޯކޭ ވާނެ، މައްސަލައެއް ނޫނޭ ކީ. އެހެންވީމަ، ނަތީޖާއަކަށް ވަނީ އެއްކަލަ ނުބައި ކަންކަމުގެ ތެރޭގަ ކުއްޖާ އުޅުމަށް މަގުފަހިވެގެން ދާގޮތް ވަނީ. ހަމަ އެގޮތަށް މި ކަމާބެހޭ މުއައްސަސާތަކުން، އިނގޭތޯ، ޕޮލިހުންގެ މުއައްސަސާތަކުން އަޅުގަނޑުމެންނަށް ހަބަރު ލިބިފަވާ ގޮތުން ބައެއް ހާލަތްތަކުގަ ނުރައްކާތެރި ކަންތައްތައް ކުރާއިރުގަ، ނުވަތަ ވިޔާނުދާ ބަދުއަޚްލާގީ ކަންތައްތައް ކުރާއިރުގަ، އެކަންތައްތަކަށް ބައެއް މައިންބަފައިން އެބަ ސަޕޯޓް ކުރޭ. މިސާލެއް ގޮތަށް ދަންނަވަނީ ނަމަ، މަސްތުވާ ތަކެތި، އަޅުގަނޑުމެން މުޖުތަމަޢު އެއަކާގެން ސަލާމަތް ނުވެގެން އުޅޭ ކަންތައް. އިނގޭތަ؟ މަސްތުވާ ތަކެތި ވިއްކާގެން އެ ހޯދާ ފައިސާ އެ ތަހުގީގުކޮށް، ޕޮލިހުންގެ ބައެއް ބޭފުޅުން އައިސް އެ އިންވެސްޓިގޭޓުކޮށް ކަންކަން ބަލާ އެ ހޯދާ އަތުލައިގަންނަ އިރުގަ، އެއްކަލަ ލާރިތައް ފޮރުވާފަ ހުންނަ ކަބަޑުގެ ތަޅުދަނޑި އެބަ އޮވޭ މަންމަޔާ ބައްޕަ އަތު. މީ އަޅުގަނޑުމެންގެ ގައުމުގަ ބައެއް މީހުންގެ އަމަލުތައް ހުރި ގޮތް. ކަމާބެހޭ މުއައްސަސާތަކުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ ހުރި ގޮތް. އެހެންވީމަ މީ ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ބިރުވެރި ސިގްނަލެއް އަޅުގަނޑުމެންނަށް މި ދެނީ. ގައުމުގެ ހާލަތު ގިނަ ބަޔަކުގެ އަމަލަކީ ނުވަތަ ގިނަ ބައެއްގެ އަމަލަކީ މީ ކަމަށް ވެއްޖިއްޔާ، ދެން ކިހިނެއްތޯ މިކަން ކިތަންމެ ބޮޑެތި ޚަރަދުތަކެއް ކޮށްގެން މުޅި ގައުމުގެ ބައިތުލްމާލް އެއްކޮށް އެކަމަށް ހުސްކުރިޔަސް މިކަންކަން ހަމަޔަކަށް އެޅުވޭނެ. ޝޭޚް ފަހުމީއަށް އެއްޗެއް އިތުރުކޮށްލަން. އާދެ، ހަމަ މި ވިދާޅުވި ރަނގަޅު ވާހަކައެއް. ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ވެށީގަ ކުދިންގެ އަޚްލާގު މިއޮތީ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް. އިނގޭތޯ؟ މިގޮތް ބަދަލުކުރަން އަޅުގަނޑުމެން ބޭނުމީ އެކަން ކުރެވޭނެ. މިހެން މި ދަންނަވަނީ ދެންމެ އަލީ ޒާހިރު ވިދާޅުވި ފަދައިން މައިންބަފައިން މިތިބީ އެމީހުންގެ ނިވާފަތްގަނޑަކަށް ވެގެން ބަދުއަޚްލާގީ އަމަލުތަކާ ދީނުގަ ހަމަ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާ ކަންތަކަށް ކުރަމުން ދާކަން އެނގޭ އިރު، އެކުދިންގެ ނިވާފަތްގަނޑަކަށް ވެގެން ހަގީގަތުގަ ހަމަ އެކަން އެނގޭ މީހުން މި ތިބެނީ އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން އެންމެ މިކަމުގަ ހަމަ މި ގޮތް ބަދަލުކޮށްލަން ބޭނުން ކަމަށް ވަނީވިއްޔާ، ހަމަ ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ މިކަން ބަދަލުވާން އަނެއް ފުށުން އިނގޭތޯ ޖެހޭނެ ހަމަ. އެ ދެން ހަމަ ޝައްކެއް ހުރި ކަމެއް ނޫން. އާދެ، އޭގެ އިތުރުން އަދިވެސް ހަމަ އަޑުއިވޭ ހަމަ އެއްކަ މި ކުއްޖާ މިސާލަކަށް ދަރިފުޅު ބަންދުވީމަ، މިސާލަކަށް ފުލުހުންގެ އިދާރާ ގެންދިޔާމަ، ބޮޑެތި ފަރާތްތަކާ ގުޅާގެން އެ ކުއްޖާ ސަލާމަތް ކުރާ އަޑުވެސް ވަރަށް ގިނަ އިވޭ. މިކަމުގަ ހަމަ އެ ކުއްޖާ ހަމަ އަނެއްކާވެސް އިތުރަށް ހަމަ ނުބައި ފިޔަވަޅެއް އެހެންނޫންތޯ އެ ކުއްޖާ ދަސްވާނެ. ހަމަ އެގޮތަކަށް ނުދޯ ވާނެ. ބައެއް ފަހަރު އެބަ ދިމާވޭ ކުއްޖާ ހައްޔަރު ކުރީމަ، ހައްޔަރު ކުރަން އަންނަ އިރުގަ މައިންބަފައިން ހުރަސްއަޅަނީ. އަނެއްކާ ހައްޔަރު ކުރެވުނީމަ އެކަމާ އެއްޗެހި ގޮވަނީ ސަރުކާރުގެ ކަމާބެހޭ މުއައްސަސާތަކަށް މައިންބަފައިން. އެމީހުންނަކަށް ނޭނގުން ތިމާމެންގެ ކޮންޓްރޯލުން ނައްޓާގެ ދަރިފުޅު އެ ދިޔާމަ ތިމަންނާމެންގެ މަސްއޫލިއްޔަތަކެއް އަދާ ނުކުރެވި ހުރި ކަމެއް. އެވަރަކަށް ނުވިސްނާ. އެހެންވެ މިހެން ކަންތައްތަކެއް އެބަހުރި. ހަމަ އެގޮތަށް ބަލަމާ ހިނގާ ބައެއް ހާލަތުގަ ސްކޫލް ތެރޭގަ އިނގޭތަ؟ ޕްރައިމަރީ ނުވަތަ ސެކަންޑަރީ ބައެއް ސްކޫލްތަކުގެ ތެރޭގަ ހިނގާ ބައެއް ކަހަލަ ބެލެނިވެރިންގެ ނޭދެވޭ. މިސާލަކަށް ދަރިފުޅު ސްކޫލް ތެރޭގަ ކޮންމެސް ވިޔާނުދާ ކަމެއް ކޮށްގެން ނުވަތަ ކިޔަމަންތެރި ކަން އަދާ ނުކޮށްގެން ނުވަތަ ކޮންމެސް ކަމަކާ ހެދި އިދާރާއިން އޮފީހަށް ގެނެސް އިނގޭތޯ؟ ބާންދާ އެކުއްޖާ ސުވާލުކޮށް ބެލެނިވެރިޔާ ގެނެސް އެ ވާހަކަ ދެއްކީމަ އެއްކަލަ ދަރިފުޅު ހުއްޓަ ބައެއް ހާލަތްތަކުގަ އެ ޓީޗަރާ ދިމާ ނުވަތަ ސުޕަވައިޒަރަކާ ދިމާ ނުވަތަ އެތަން ހެޑުކޮށް ހިންގަވަން ހުންނަ ބޭފުޅަކަށް އެއްޗެހި އެބަ ކިޔާލާ އެއްކަލަ މައިންބަފައިން ނުވަތަ ބެލެނިވެރިޔާ ދަރިފުޅު ކުރިމަތީ. އިނގޭތަ؟ ނަތީޖާގެ ކޮބާ؟ އެ އަސްލު ހަގީގަތުގަ ފަހުމީ ކުރިން ވިދާޅުވި ފަދަ މެސެޖު އެ ދެވެނީ. އިނގޭތަ؟ ނުބައި މެސެޖެއް ދަރިފުޅަށް އެ ދެނީ. ދަރިފުޅު ކުރަމުން ގެންދާށޭ ހިތަށް އެރިހާ ކަމަކަށް. މަންމަ މިހިރޭ، ބައްޕަ މިހިރޭ ދަރިފުޅުގެ ދިފާއުގަ. ވިސްނުމާ ފިކުރު ސްޕޮންސަ ކުރީ ޓެޕް ކޮންސްޓްރަކްޝަން، ތިރުމާ އަދި ޖިލްބާބް ސޭލް. އަދި ކުރިން ހަމަ ދަންނަވާ ފަދައިން ކުއްޖާގެ ވަށައިގެން އެނބުރޭ ހަމަ ކަންތައްތައް މި ޑިޕެންޑް މި ވަނީ މިސާލަކަށް ކުއްޖާ ގޯސްވުމާ ރަނގަޅުވުމާ. މިހާރުގެ ކަރަންޓް ސިޓުއޭޝަނަށް ބަލާފިއްޔާ މިހާރު އެންމެ އަވަސްކޮށް އަޅުގަނޑުމެންނަށް ވާހަކަ ކޮން ކަމެއް ކޮށްގެންތޯ މިކަމެއް ވާހަކަ ހައްލުވާނީ؟ އަސްލުގަ މި ކުއްލިއަކަށް ކުރެވޭނެ ހުންނާނެ އިނގޭތޯ ޝޯޓް ޓާމްގަ ކުރެވޭނެ ބައެއް ކަހަލަ ކަންކަމާ ލޯންގް ޓާމްގަ ކުރެވޭނެ ކަންކަމާ. ނަތީޖާ ނުކުންނަ އިރުގަ މި އަޅުގަނޑުމެން މި ދެގޮތަށް ވެސް މަސައްކަތް ކުރަންޖެހޭ. ވަގުތުން ވަގުތަށް ކުރެވިދާނެ ހެދިދާނެ ކަންތައްތަކެއް ނުވަތަ ކުރެވިދާނެ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މި ބައެއް ކަހަލަ ކަންކަމަށް ފަހުމީ އިޝާރާތް ކޮށްލެއްވި. އަޅުގަނޑުމެންނަށް ކިޔަވައިދޭ ބޭފުޅުންނަކީ އިނގޭތޯ މިހާރުވެސް ހަމަ ކުރިއަށް ދާ ކަމެއް. ކިޔަވައިދިނުން، ދަރިން ތަރުބިޔަތު ކުރުން، ސްކޫލުގަ ވަގުތު ހޭދަކުރުން، ގޭތެރޭގަ ވަގުތު ހޭދަކުރުން، މިހާ މިހާރު ހިނގަމުން ދާ ކަމެއް. މިކަންކަމުގަ މިސާލަކަށް މައިންބަފައިން އިނގޭތޯ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެކަމަށް މަސައްކަތް ކުރުން. އަދި އަމްދުން އެ ދަރިފުޅަކު ވުޖޫދަށް މި އަންނަނީ މަންމަޔަކާ ބައްޕައެއްގެ މެދުވެރިޔަކަށް ވެގެން. އެހެންވީމަ އެ މަންމަޔާ ބައްޕަޔަކީ ނުވަތަ އެ ކުއްޖާޔަށް އެ ލިބޭ ފުރަތަމަ މަދަރުސާއަކީ މާތް އަޚުލާގާ އިސްލާމް ދީނަށް ލޯބިކުރާ މަދަރުސާއަކަށް ވެއްޖެއްޔާ، އެހިސާބުން ކުއްޖާއަށް އަޅާދެވުނީ ރަނގަޅު ބިންގަލެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުތަކުގަ އެބަހުރި ކައިވެނި ކުރާ އިރުގަ ރަނގަޅު އަނބަކު އިޚްތިޔާރު ކުރުމަށް ބާރުއަޅުއްވާފަ. ހަމަ އެބީދައިން އިސްލާމް ދީނުގަ އެބަހުރި ރަނގަޅު ފިރިހެނަކު އިޚްތިޔާރު ކުރުމަށް ބާރުއަޅުއްވާފަ. އެއީ ކޮބާތޯ އޭގެ ބޭނުމަކީ؟ ބޭނުމަކީ އެއްކަލަ ފިރިހެން މީހާ އަންހެން މީހާ ގުޅިގެން ދެމަފިރިންގެ ފަރާތުން އެ ނުކުންނަ މޭވާ ލޯބި ލޯބި ތުއްތު ދަރިފުޅު، އެ ދަރިފުޅު ރަނގަޅު ގޮތަކަށް ތަރުބިޔަތު ވެގެން އަންނަން ބޭނުންވަނީ ރަނގަޅު ދެމަފިރިންގެ ތެރެއިން ލާފަ. ހަމަ އެއާއެކުގަ މިހާރު ސްކޫލްތަކުގަ ކުރިއަށްދާ ކަންތައްތަކުގެ ތެރޭގަސް ޓީޗަރުން ހަމައެކަނި ކުލާހަށް ވަދެ ކިޔަވައިދެއްވާ ނުވަތަ ސްކޫލް ތެރޭގަ ވަގުތު ހޭދަކުރައްވާ އިރުގަ އެއީ ހަމައެކަނި ތިމާ އަދާކުރާ ވަޒީފާއެއްގަ ހަދާލުމުގެ އިތުރަށް މި އިންޓެންޝަން ނުވަތަ ނިޔަތް ކުއްޖާގެ ހިތުގަ ބޭއްވިދާނެ މި ތިމަންނަ މިއުޅެނީ ތިމަންނާގެ އުއްމަތުގެ ކުދިންތަކެއް ތަރުބިޔަތު ކުރާށޭ. އެއީ ވަރަށް ބޮޑު ތަފާތެއް އަންނާނެ. އިނގޭތޯ ވަޒީފާއެއް ހަމަ އަދާކޮށްލާ ގޮތަށް އަދާކޮށްލިޔަސް ޝައްކެއް ނެތް އޭގަ އޭނާއަކަށް އެއްވެސް ކަހަލަ ކުށްވެރިވުމެއް ނޯންނާނެ. އެހެންނަމަވެސް އޭގެ އިތުރަށް ތިމަންނާގެ އުއްމަތުގެ ކުދިންނޭ، ތިމަންނާގެ މީހުންނޭ، އެ ކުދިން އެބަޖެހޭ ރަނގަޅު ކުރަން. އެ ނިޔަތުގަ މަސައްކަތްތަކެއް އިޚްލާޞްތެރިކަމާއެކު ކޮށްދޭނަމޭ ތިމަންނާގެ މި މަސައްކަތުގެ ތެރެއިން ލާފަ. އަދި އެ ވަޒީފާގެ އަދާކޮށްގެން އެ ލިބޭ މުސާރާގެ އިތުރަށްވެސް މި ނިޔަތް ހަގީގަތުގަ އޮވެއްޖެ ﷲ ޙަޟްރަތުގަ ދަރުމަޔާ ސަވާބުވެސް އިންތިހާ ހުރި ކަމަކަށް އެކަން ބަދަލުވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންނަށް މި ތަރުބިޔަތާ ގުޅޭގޮތުން ވަރަށް ތަފްސީލުކޮށް ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑު ޝޭޚް ފަހުމީ އަރިހުން ސުވާލު ކޮށްލަން ބޭނުންވަނީ، ތައުލީމީ ދާއިރާ ތެރެއިން ރަނގަޅު ޖީލެއް އުފެއްދޭނީ ކިހިނެއްތޯ؟ ތި ސުވާލު ޖަވާބަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތައުލީމީ ދާއިރާއަކީ މީގެ ބައިކުޅަ ބައެކޭ. އިނގޭތޯ؟ އެއީ މުޅި ބޯކިބާ އެއްކޮށެއް ނޫނޭ. އޭގެ ފަޅިއެކޭ އެއީ. އެހެންވީމަ، އެ ބައިގަ އޮންނަން ޖެހޭ އެ ހިއްސާއެއް ނުވަތަ ރޯލެއް އެބައޮވޭ. އަޅުގަނޑު ހިތުން އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ އަޅުގަނޑުމެންގެ މުދައްރިސުންނަކީ މި ތަރުބިޔަތު ކުރުމުގެ ހުނަރު ފުރިހަމަޔަށް ލިބިވަޑައިގެން ތިބޭ ބޭފުޅުންނަށް ވުން. އޭގެ ތެރޭގަ އެ ބޭފުޅުން ތަމްރީނު ކުރައްވާ މުއައްސަސާތަކުން ވެސް އެގޮތަށް މަސައްކަތް ކުރެއްވުން. ދެން ހަމަ އެހެންމެ ކޮންމެ މުދައްރިސަކީ އެ ޕްރޮފެޝަން ނުވަތަ އެ މަސައްކަތަށް ހަވާލުވެވަޑައިގަންނަވާއިރު، ވަރަށް ބޮޑު ޒިންމާއެއް ބޮލުގަ ނުވަތަ ކޮނޑުގަ އަޅުއްވައި ވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންވީމަ ކޮންމެ މުދައްރިސަކުވެސް ޖެހިވަޑައިގަންނަވާނެ ކުދިން ތަރުބިޔަތު ކުރުމުގެ ހުނަރު އެކަމުގެ ޤާބިލްކަން އަމިއްލަފުޅަށް ހޯއްދަވަން. އިނގޭތޯ؟ އެގޮތަށް ހަމަ އެކަންކަން ކުރުމުގެ ޤާބިލްކަމާ ހުނަރު ހޯއްދަވައިގެން މަސައްކަތް ކުރައްވަނިކޮށް، އަޅުގަނޑުމެންނަށް ވަރަށް ފަހި އަދި ފެހި މުސްތަޤްބަލެއް ފެންނާނެ ކަމާ މެދު ޝައްކެއް ނެތް. ދެން ހަމަ މިހެން ދަންނަވާއިރުގަ މި ތައުލީމީ ދާއިރާއަކީ އެންމެ ބާރުގަދަ، އެންމެ ބޮޑު، އެންމެ ފުޅާ ދާއިރާ. ތައުލީމީ ދާއިރާއަށް ދެވަނަޔަށް ކުރެވޭނެ ކަމަކީ ދަރިވަރުންގެ ބެލެނިވެރިންނަށް ވަރަށް ގާތް ގުޅުން ބަހައްޓަވާ، ބެލެނިވެރިން އެކުދިން ތަރުބިޔަތު ކުރުމުގެ ހުނަރުވެރިކަން އެމީހުން ކިބައި އަށަގެންނެވުމަށްޓަކާ ބެލެނިވެރިންނަށް އެކި ފާޑު ފާޑުގެ ތަމްރީނުތަކާ ބައްދަލުވުންތަކާ ބޭއްވުން. ހަމަ އެހެންމެ ބެލެނިވެރިން ވެސް އެބަ ޖެހޭ މިބާވަތު ކަންކަމުގަ ސްކޫލްތަކުން ރާވާ ބައްދަލުވުންތަކަށް ވަޑައިގެން އެއްބާރުލުން ދެއްވަން. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ވަރަށް އަގުހުރި ނަސޭހަތްތަކެއް އަދި ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން. ޕްރޮގްރާމް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި ޝޭޚް އަޙްމަދު ފަހުމީ ދީދީއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. جزاكم الله خيرا. السلام عليكم. السلام عليكم. ވިސްނުމާ ފިކުރު ސްޕޮންސަ ކުރީ ޓެޕް ކޮންސްޓްރަކްޝަން، ތިރުމާ އަދި ޖިލްބާބް ސޭލް. ހޭލައްވަމާ ހޭ ޢިލްމީ ނޫރުން އަޅުންގެ ހިތްތައް، ޖީލެއް ބިނާ ކުރަންވީ. ކުރުވާށޭ ހެޔޮ ޢަމަލްތައް. ޢިލްމާއި ރީތި ހުނަރުން އުފަލުން ޖަރީވެލާށޭ. ސިލްމާ ސަލާމަތައިގެން ރަސްކަން ފުޅަށް އެދޭށޭ. ރަސްކަން ފުޅަށް އެދޭށޭ. ނިޢުމަތުގެ ގޮވަތި އެދިގެން އިޞްލާޙުވާން ހިނގާށޭ. އަވްދާނަ ޙަޟްރަތަށް މާތް އެދިގެން ދުޢާ ކުރާށޭ. ހޭލައްވަމާ ހޭ ޢިލްމީ ނޫރުން އަޅުންގެ ހިތްތައް. ޖީލެއް ބިނާ ކުރަންވީ ކުރުވާށޭ ހެޔޮ ޢަމަލްތައް. އާދެ، މިހާރު މިވަނީ ވިސްނުމާ ފިކުރުގެ ދެވަނަ ޕްރޮގްރާމްގެ ނިމުމަކާ ހިސާބަށް އާދެވިފަ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ އަޅުމެންގެ ތެރޭގަ އުފެދިފައިވާ އިޖްތިމާޢީ ބައެއް މައްސަލަތަކަށް އަލިއަޅުވާލާ އަދި އެކަމުގެ ހައްލު ތިބޭފުޅުންނަށް ގެނެސްދިނުން. މިރޭގެ މައުޟޫޢު ތަރުބިޔަތާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ވަރަށް އަގުހުރި ނަސޭހަތްކޮޅެއް އަދި ވަރަށް ރަނގަޅު ފިލާވަޅުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އިންޝާ ﷲ، މިއަންނަ ހަފްތާގަ އިޖްތިމާޢީ އެހެން މައްސަލަޔަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.